ต้นดอกกะพี้จั่นหรือว่าต้นจักจั่นเด้อจ้า ดอกสวยๆ เลยจ้า สีม่วง สวยมากๆ เลยจ้า เป็นพวง สวยงามเลยจ้า สีม่วงอ่อนๆ ต้นดอกกะพี้จั่นหรือว่าต้นจักจั่น บ้านอุ้มก็สิเอิ้นว่าต้นจักจั่นเด้อจ้า กะมีดอกสีม่วงสวยเลยเด้อจ้า บานเต็มต้นเลยเด้อจ้า ก็เป็นไม้ยืนต้น ปลูกไว้เป็นร่มเงาหรือว่าเป็นไม้ประดับก็ได้เด้อจ้า สวยงามมากๆ เลยเด้อจ้า เดี๋ยวอุ้มสิพาเข้าไปเบิ่งดอกใกล้ๆ เด้อจ้า ดอกสวยๆ เลยจ้า สีม่วง สวยมากๆ เลยจ้า เป็นพวง สวยงามเลยจ้า สีม่วงอ่อนๆ เป็นต้นไม้ที่น่าปลูกไว้เป็นไม้ประดับ แล้วก็เป็นร่มเงาดีมากๆ เลยเด้อจ้า ซูมดอกใกล้ๆ เลยจ้า ก็บ่มีกลิ่นหอมเด้อจ้า อุ้มก็บ่ได้กลิ่นเด้อจ้า แต่บางคนเพิ่นว่ายอดสามารถเอาไปกินได้เด้อจ้า อุ้มก็ยังบ่ทันเคยลองเนาะ อุ้มก็เอาความสวยงามของดอกกะพี้จั่นหรือว่าดอกจักจั่นมาฝากเด้อจ้า ขอบคุณหลายๆ เด้อจ้าที่มารับชม ขอให้ทุกๆ ท่านมีแต่ความสุข ความเจริญ สุขภาพแข็งแรง ทุกๆ ท่านเด้อจ้า ขอบคุณหลายๆ จ้า